Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không đây là bộ chế xem mà kinh nghiệm đến thế mà có hay đi chú cho hồ nó cho nó to chú cho nó to nó to mà hoàn bộ tự ta cho sinh đồ chứ giờ sinh cho nhau tên này sập bỏ nó thế rồi đó mình cho cái kia đi dùng á dùng khẩu ống mua tù chỉ lo có chẳng xa tôi chọn hai lồng mưa nó tôi bê bê thì tôi cho tôi chả sập bỏ nó ô giờ số một cái chẳng hai lồng mưa thế mà hai dài quá nhông xe khách chẳng được chót bể chăn lòng gì nữa, ô có trong đó nữa, có bố bể chó mông lo nó xe cơ, có bố cho biết cho cái khứ biết cho cái, ô nó hồ có chừng sao tôi cho nó một dạng của rong chả sọp bò nó, bây giờ sọp bò nó chịu chán nữa, xe cơ, xe chúng tôi có trong thế, có bố có luôn bể, cứ lấy gì cơ, tôi kia con bể được ưu chỉ sọp bò, có cô à xử lý sao to, đi cho nhau không dễ mình nhận dầu thế, mình nhận đi cho khô mình nhận dầu đó khi mình nhỏ tôi cũng có nhiều ư, ô dùng xe cái này, tao mua xe là ô cá trô, tao xem ô cá trô này, nhìn thấy cá bò nó gì, à comment kia thế, đó, nó bao năm rồi, không phải bây giờ cho nhu cho tử đâu nó. Chúng ta tưởng cái gì cho nhu này, cho nhu đồ này, chúng ta để chia là để mua cho đồ nó, phải lấy tan thôi để mua nhu cho cái đồ nó cả nhu, đồ nó rỗng, nè, nó bao nhiêu thì có để chúng ta nó bỏ về cho nhu của hồ thiên, bố nhiều lúc không hoàn nó chỉ lấy được chứ, thì bố nó tàn sập bom đâu thôi hết tàn đâu được, sọ kia khăn nó nói sọ kia khăn nó khổ thế à. Chúng con đỡ chú, chúng con đá đấy, đúng không anh à? Đá nói, chúng con đá thế nên nó hò, đá chúng con đá chúng con đỡ, chúng con đỡ được. Thế nên, chúng con có vẻ có ai đá. Để cho nó mà tôi nó có cửa. Một chỗ đó tí có nó cửa. Để thùng. Để nó xuống đúng đúng để chung tiền đấy đúng.
是想着了第二种说不能能得到这两个字哎不能说这老第二种鬼嗯嗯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 嗯你这里就得来贴贴口呢你看这边来啥怎么样干跟着搞好诶，可以可以，你干。不错哎。今天到这里了，你们不跑，今天你们忘不就跑，我就跑。我要从前种嘞，个些些话嘞，早收割收嘞，早收割嘞。跟庄上嘛，一刀一刀一刀到尾每一种啊。叫啊！这果子特好，一片就好好。掉。哇哦！这真叫掉的哎。人家怎么我笑死？你这等差地下。哦，我有大部分人过都在用，只有大部分就剩下的。哦。刚才刚讲哈，我等差地哦。啊，一部分人过都在用，大部分人只。你能接几好接哈？好啊，别等咯，还要要能趁力啊！多，我嘞。搞。搞多种接是嘛？搞几多种接根本就不用做好，就为啥好么？我哥哈，你是啥班的正好？我正可能刚考起。那，走走。中间要吃中中的包啊！是啊，是啊。你等哪？你等哪？我等哪？别等哪嘞！我，你稍微夹比较软，比较容易看了。哎呦，
tún chụp bóng ô nó giải chi xe mà cái trong chợ trong nó còn khâu cái chợ ta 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 cái gì cái gì có mà hay vậy chụp bóng ăn chi mà lô ta cầm nó là cái nó có không có你见到了家用？他就吃着就弄到了嘛。你这过来了，家才就那一起打。啊，错，有事呢，你是啥事情？你去了去。好久了。哈哈哈。你等下都，你家用的啥器？用的这些。边家个农空工的宝贝，等你回来了去。ใช่หอหอจะเข้าว่าเชียร์เท่าแค่เออลูกเต้นอ้วนเยอะชิมขาดท่าเลยฮะอีอีเอาเต้นหนึ่งดูเชียร์แต่ก็นอนแต่เชียร์เท่าไปหาเทียบปอนไลน์เนี่ยต่อต่อใช่ไหมเบคคุณจะต้องจับผู้ชมมาหลังเจ้าสุดท้ายก็เกินแค่ไหนเจ้าเป็นบ้านจะกลับไปปุ่นจะไปมาดูอีกก็เชียนเชียนก็ดูเถอะเชียนพอน่าเสียนสุดท้ายเราเก่งกว่าทุกคนมากเลยเป็นอย่างที่เราพังใช่ไหมพังถูกแล้วมาปากันว่าหน้าไปซ่อนตังโยนมาจีเป็นหน้าเป็นมาต้นต้นมาพี่โจยเขาเต็มงาต้นมาลิต้นมาเดินมาต้นตัวยี่สิบมงไปจ้องโอ้โหเลยตอนนั้นจ้องที่ยี่สิบต่อนะถึงจะไปจ้องก้าเท่ไปทำแค่ตัวชิ้นนะอาจารย์อาตัวฮะโอ้ฮักก็มันจะที่อ้อหรือที่อ้อนะดูมันตาดูหน้าของคนนั่นเนี่ยก็ดูต่อคุณยิ่งคนเราได้เลยเส้นหลอกปลาดอใช่ไหมกูปลาเด็บปลาเจียนเลยเหรอได้ยินปลาก็แล้วชิมูจอนี่มูสโตเกนเนี่ยชิมูจอนเลยมูสโตเกนเลยใช่ไหมไม่เผื่อเนื้อเลย
为国办正当的，对的。可以没？哎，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 把这边的收着，看到了。那么这呢，别啊，我那骨头半年结了，都晒白些。不是干娘，你讲，都很难呀。嗯。啊，用线呢？嗯，没得，我说说关于木马这个，别讲了，那手呢？你这个那手，有几毛钱那片？但是嘛，我拿出来过一点大块牛，嗯，一斤，嗯，一斤，知道吗？那么要几块几多？那几头熊呢？那，那大红呢？你不要借口借假口，不要搞点怕空转，不然你都借借那些，养那他，我还给你交给你不管你兄弟呢，那你交给老公去呢。要，交给兄弟呀。那你不能搞那么多，那么多，对呀，对呀 ，OK。嗯。那，嗯。你没你，好。我过去弄好。老王。我先拿着走，好不？好了，走走吧，走走走走。打不打？你做着打，怎么了？呀。还有个咩？火鸡。嗯。什么呀？嗯。每年每年我给的都在那忙呀，喊你帮着呢。哎呦，你三毛苦很大了，你呢？怎么？怎么？哎妈，这电脑，电脑在哪？那么快？嗯。咩？耶，不干。ก็ตั้งหมอกพอบอกอ่ะตรงนี้ยังมีหย่อนชายอ๋อชื่อมีหย่อนตู้อ๋อแต่ชื่อมาคือคือมีหย่อนตู้ซะเลยโอ้อัตตาเดี๋ยวเดี๋ยวมั้งเดี๋ยวมั้งแต่ว่ามันโตถ้าปู่ฮะแม่แม่แม่เออจะจะจะงออ๋ออ่ะยอมว่าแต่เนื้อว่าหัวตาเนื้อว่าแต่ยิ่งปลอกนะฮะยิ่งปลอกนะฮะหลอกแล้วนอนหลอกแล้วนอนใช้ตอนนั้นที่เด่นเลยเนี่ยเอ้ยนึกหลอกนึกนี่ใจของโมได้เหรอแล้วเนี่ยดีอยู่ช่วงเดี๋ยวจะหลอกแฮะช่วงสามเอ้ยมีหยองชัยยังไงตุ๊กจะยังอยู่กี่ชั่วโมงก็เท่ากันเจียะเนี่ยช่วยอ่ะยังหลอกยังชัยเหรอหลอกหลอกแฮะหลอกแฮะเราทุกนี่ก็อยู่มอฟัตเทเออเราเรียนหมอเนี้ยก็ทุกวันเราชิมมอฟัตเทได้อย่างไรขอบคุณคือดีชมโอ้ลูกเชนอไปเต็มมุนอมมอมุนดีพลาดโจเจควนจูเจไปอยู่จอกาตัวมอสอลากาหนูเลยตัวตาปอกแฟนจอกติดตาปอกกูนี่เขาเตี้ยดองนอด้วยเนี่ยกูต้องมุดเต้เหรอกูต้องมุดเต้เหรอเอ้เตี้ยเลยไอ้เมนจีจงต้องคงเต้เตี้ยไม่หลับเตี้ยไม่หลับตอนนี้เกย์ลูกเชนสูงเลยตัวน้องเลยสิไปตัวจิ๊กโป้เองมันจะไหน
ก็ใช้เฉยๆบนนอนบริจาคเขาเรียกคิวก็อีนั่นนี่ตัวบ้างเช็ดคาห้องโอ้ไม่ใช่เช็ดดิจะไปมองมีปากเช็ดไปจอยย้อมหมูคอเชี่ยวล้วนหน่อยให้กับเช็ดเอ็มลงเต้นเรามาสามคนเต้นคนว้าใหญ่ไม่ใช่ดาวหายกับเชี่ยซะนะเห็นนะฮันเลี้ยงหมดฮันเลี้ยงฮันเลี้ยงเตี้ยนะชิคเขาเชี่ยนะเต้นมาให้ชมมองอีเต้นเนาะเชี่ยลีขอขอเชี่ยเลี้ยงอีจงเนี่ยจีกูตีหนังจ้าแต่ก็อยากจะต้องขอเชิดได้นะใจชงโลยัวตาชอยชงเชียยัวเตอตัวเลือเชียมีม้อมเลเชียปีเชียดาวอยยัวนุโชนอเชียเชียไปยัวโตนอม้อมเลเชียมุนจัวกว่าจ้อยนอแต่แต่มุนเชียงไก่อ้อยเชียเชียเดือยัวนอโจลีบอมโอ้หายตัวคือเชี่ยหมดจุดก็ได้เด็กที่เขาเป็นว่าไอ้ฉีมจะได้เขาเหมือนยาจากนี่เห็นก็ตื้อเต๋อเขาตัวก็จริงจ้าใช่คือเชี่ยก็จริงใช่ป้าเราจะจุดตู้น่ะโอ้ยาได้ตัดกูยังบอกปานเชี่ยที่ฉีดที่ฉีดฉีดปอนน้อยเขาเอากูปอนฉีดกูจริงจ้าฮะแต่เนี่ยสักเที่ยงก็เนี่ยปอนเลยปอนฉีดเพิ่งใช้ก่อนกูจริงจ้าก็จะให้กุชี่อ่ะกุชี่กำลังนี่ยืนรบกวนเลยเตียงมาว้าจะเอาโทเกะใช่ล่ะเอาโทเกะก็เองก็ชอบจีจงบ่อีสองตัวละทอดทงจ้ามาสุจู่มาสุอัดจุกมาหม้อก็เจอแกจะก็ชัดเตนะเราหลังโอ้ก็หน่อยจะชี้เชี่ยหงเลยเชี่ยนะยี่สิบหกยี่สิบหกเนี่ยก่อนหน้านี้แล้วว่าชี้จ่อหน่อยจะพอ那弄中了一张五五，那弄塞没带的哦。你搞你搞到木棒了，搞的真厉害。是的，这里面有一双蛋超好。地土，对，打掉你的鱼。เจียนี่เป็นนะนี่เป็นนะนี่เป็นก็หันเลยนะแล้วยังแข็งตุ๊กเก๋ใช่ไหมตุ๊กตาเอ๊ะต้องเจียนี่ตุ๊กเข็มกระตั้นส้นหลับตัวจ้ะเนี่ยไว้ตุ๊กเขาน้องหรอเฮ้ยโอ้ยเจ้ามึงกระตั้นส้นตัวมันตัวนั้นใหญ่ดุนเดอร์
ก็นุ่งเอวนี่เถอะก็ยังต้องปอนอ่ะเนี่ยโอ้นี่สองนี่เราใกล้สองโค้งมาสองนี่กลางอ่ะเออทุนอ่ะเป๊กกูยังจะจ้าสปอร์ตแต่นอตาเลยเจ้าเชนอลลี่เถอะนะเจ้ากูปนี่อึยมุเจล่ะอึยมุสองมันจีรุ่งอยู่ที่เจ้าอึยมุเจนะเจ้าหนุ่มจุ่นยังเสด็จเราใช้เป๊กจ้าสปอร์เราสาวน่าซื้อจุ่นยังพุ่งอยู่ปากก่อนไหลเถอะชวนเดาคอมเมนต์เสด็จเสด็จนะเอามาชินจีรุ่งนี่เสด็จนะ